คอยโยกคอยหมุน เบาๆ 320 ผ่าน 320 ผ่านไป เขยเมืองศรีสะเกษ ได้เงิน 200 มาอัดปาก บ่เสียบเลยปะ บ่มีอกมีเอะเลย ครับ เดี๋ยวมันสิมากระทบก้อนดำนะครับ กำลังสิเคลื่อนเข้ามาหาก้อนดำๆ ที่ขวางตัวอยู่ใหญ่ๆ หนาๆ นะครับ 350 ผ่าน คอยโยกคอยหมุน ตีเป็นวงแคบๆ เบาๆ ครับ เอาอันยาสีฟันมาให้นี่เด้อ มือโพง ครับ หลุดก้อนดำมา มันจะเป็นช่องน้ำเงินนะครับ ครับ ทิศทางอาจสิบังสูงแน่นะครับ ไปฝั่งนี้ แต่ก็บ่เบียดบ่เสียดนะครับ